కేంద్రంలో ఫ్యూచర్ సిటీ జేఏసీ ఉపాధ్యక్షుడు కర్ణాటి మనోహర్ ఆధ్వర్యంలో మీడియా సమావేశం నిర్వహించారు. ఈ కార్యక్రమంలో ఫ్యూచర్ సిటీ జేఏసీ అధ్యక్షుడు వత్తుల రఘుపతి మరియు పార్టీలకు అతీతంగా వివిధ గ్రామాల నాయకులు హాజరయ్యారు. ఈ సందర్భంగా వత్తుల రఘుపతి మాట్లాడుతూ మహేశ్వరం మండలంలోని 33 గ్రామాలను ఫ్యూచర్ సిటీ డెవలప్మెంట్ అథారిటీలో కలపాలని ప్రభుత్వాన్ని కోరారు. భారత్ ఫ్యూచర్ సిటీ FCDA ఫ్యూచర్ సిటీ డెవలప్మెంట్ అథారిటీ కింద మహేశ్వరం మండలాన్ని పూర్తిగా 33 గ్రామ పంచాయతీలను కూడా విలీనం చేయాలని 30 గ్రామాలను పూర్తిగా విలీనం చేయాలంటూ గత కొన్ని సంవత్సరాలుగా మేము జేఏసీగా ఏర్పడి అఖిలపక్ష రాజకీయ నాయకుల ఐక్య కార్యాచరణలో మేము అన్ని రాజకీయ పార్టీల 10వ తేదీన రాష్ట్ర ముఖ్యమంత్రికి కూడా వినతి పత్రము అందజేయడం జరిగింది. మహేశ్వరం మండలాన్ని దాదాపుగా పూర్తిగా 30 గ్రామాలను కూడా విలీనం చేస్తామని రాష్ట్ర ముఖ్యమంత్రి, జిల్లా మంత్రి శ్రీధర్ బాబు, స్థానిక నాయకులు కిచ్చన్న గారు, లక్ష్మారెడ్డి, KLR కూడా హామీ ఇవ్వడం జరిగింది. దురదృష్టము ఇక్కడ కొంత సాంకేతిక పరంగా వచ్చినటువంటి సమస్య, ముఖ్యంగా మరి ఇక్కడ గెలిచినటువంటి సర్పంచుల్లో బీఆర్ఎస్, బీజేపీ, కాంగ్రెస్ పార్టీ నాయకులు ఉండడం, దాంట్లో కాంగ్రెస్ నాయకులు ఎక్కడైతే గెలిచినో ఆ గ్రామాలకు చెందినటువంటి సర్పంచులు తీర్మానాలు చేసి, గ్రామ పంచాయతీలో తీర్మానాలు చేసి రాష్ట్ర ప్రభుత్వానికి మరి నివేదికలను పంపడం జరిగింది. గత ప్రెస్ మీట్ లో కూడా మేము సవివరంగా ఈ సమస్యకు ఈ ఫ్యూచర్ సిటీతో మరి ఈ మండలము, ఈ గ్రామాలకు లింకు కొంత సమస్య ఉత్పన్నమైంది. ఇక్కడ అధికారంలో ఉన్నటువంటి కాంగ్రెస్ పార్టీ సర్పంచులు వినతి పత్రాలు ఎంపీడీఓకు, తర్వాత ఎంఆర్ఓకు, ఆర్డీఓకు ఇవ్వడం జరిగింది. ఆ నివేదికను ఆర్డీఓ గారు కూడా రాష్ట్ర ప్రభుత్వానికి, కలెక్టర్కు, రాష్ట్ర మరి ప్రభుత్వానికి పంపించడం జరిగింది. అయితే ఇక్కడ గెలిచినటువంటి బీఆర్ఎస్ నాయకులు అడుగడుగున కూడా ఫ్యూచర్ సిటీలో కలపకుండా అడ్డుదలుతున్నారన్న విషయాన్ని మేము గతంలో కూడా మరి ప్రజల దృష్టికి, ప్రభుత్వాల దృష్టికి, మరి అన్ని రాజకీయాల పక్షాల దృష్టికి తీసుకురావడం జరిగింది. మరి కొంతమంది ప్రధానంగా ఇక్కడ ఈ ఫ్యూచర్ సిటీని గ్రామాల్లో మహేశ్వరం మండలాన్ని విలీనం చేయకుండా ప్రధానంగా స్థానిక శాసనసభ్యురాలు, మాజీ మంత్రి సబితా ఇంద్రారెడ్డి అడ్డుకుంటుందన్న ఆరోపణలు, మరి ఇక్కడ గెలిచినటువంటి కొంతమంది సర్పంచులు కూడా మరి ఆ రకంగా మాట్లాడుతున్నటువంటి మరి ఆ సంభాషణలు కూడా మరి ప్రజల దృష్టికి రావడం జరిగింది. మరి మేము దయచేసి గతంలో కూడా చెప్పినాము, మీరు మహేశ్వరం మండల అభివృద్ధిని అడ్డుకోవడానికి మీరు ప్రధానంగా పనిచేస్తున్నారా, లేకపోతే మహేశ్వరం మండలం అభివృద్ధిని మరి మీరు ముందుకు నడిపించాలనే పనిచేస్తున్నారని మేము సబితా ఇంద్రారెడ్డిని విన్నవించడం లేదు, డిమాండ్ చేస్తా ఉన్నాం. ఇవాళ కేటీఆర్ కానీ, మీరు కానీ ఇవాళ మహేశ్వరము మండలము, మహేశ్వరం ప్రాంతము ఒకప్పుడు మరి ఎంతో అత్యుత్తమైనటువంటి ప్రాంతాల్లో మహేశ్వరం కూడా ఒక భాగం. ఈ మహేశ్వరాన్ని ఫ్యూచర్ సిటీలో మరి ఫ్యూచర్ సిటీలో మహేశ్వరం లేకుండా ఫ్యూచర్ సిటీ ఏర్పాటు కావడమే మాకు చాలా బాధాకరము. మరి ఇక్కడ ఉన్నటువంటి అన్ని రాజకీయ పక్షాలు, అన్ని రాజకీయ పార్టీల నాయకులు మరి ఆందోళనలు, ధర్నాలు, రసారోకోలు ఇటువంటి కార్యక్రమాలను కూడా చేయడం, ఇదంతా కూడా మరి అన్ని రాజకీయ పార్టీల ప్రముఖుల దృష్టికి కూడా తీసుకుపోవడం జరిగింది. వారికి కూడా తెలిసినప్పటికీ కూడా బీఆర్ఎస్ నాయకులు దాదాపు నెల రోజులైతుంది, మేము నెల 15 రోజులైతుంది ప్రెస్ మీట్ పెట్టి మరి ఈ విధంగా మేము డిమాండ్ చేసినాం. దానికి ఇంతవరకు వాళ్ళ నుంచి మాకు ఒక లెక్క ప్రకారం మేము ఈ బీఆర్ఎస్ చెందినటువంటి సర్పంచులమంతా మాకు ఫ్యూచర్ సిటీ అవసరం లేదని ప్రెస్ మీట్ పెట్టి రేపే ప్రకటించండి. లేదు, ఒకవేళ ఫ్యూచర్ సిటీలో కలపాలనే ఉద్దేశమే మీకుంటే మేము తీర్మానాలు చేసి, రిజర్వేషన్ చేసి మేము వాళ్ళ గ్రామ పంచాయతీల నుంచి ప్రభుత్వానికి సబ్మిట్ చేయమని చెప్పినాము. వాళ్లకు పంపించాలని కూడా మేము వాళ్లకు డిమాండ్ చేసినాం. ఇంతవరకు స్పందించడం లేదు. మీరు ఎందుకు స్పందించడం లేదు? రాష్ట్రంలో మరి రాష్ట్ర ముఖ్యమంత్రి యనమల రేవంత్ రెడ్డి గారు ఈ ప్రాంత బిడ్డగా, ఈ ప్రాంత వాసిగా ఇక్కడ మరి ప్రపంచంలో అత్యుత్తమైనటువంటి నగరాల్లో ఒక మహానగరాన్ని మరి తీర్చిదిద్దడానికి రూపకల్పన చేస్తుంటే మీరు ఆదిలోనే ఒక ఇబ్బందికరంగా మీరు ప్రతి అడుగున ఇబ్బందులు పెడుతూ కేటీఆర్ ఏమో ఫ్యూచర్ సిటీని మేము అధికారంలోకి రాగానే మేము రద్దు చేస్తామంటాడు. మరి మీరు ఉన్నటువంటి సర్పంచులు, ఈ ప్రాంత బిడ్డలుగా, ఈ ప్రాంత వాసులుగా మీరు సబితా ఇంద్రారెడ్డికి ఎందుకు
మీరు భయపడుతున్నారు? ఎందుకు మీరు ఆమెకు ఒక అడుగులకు మా తొత్తులుగా వచ్చి మొక్కుతున్నారు? మీరు ఎందుకు బానిస బతుకులు బతుకుతున్నారు? ఈ బానిస బతుకులు మిమ్మల్ని ఈ ప్రాంత బిడ్డలు ప్రాంత ప్రజలు ఎందుకు గెలిపించారు? మిమ్మల్ని గెలిపించడానికి ఆ అభివృద్ధి కార్యక్రమాల్లో మీరు భాగస్వాములు అవుతారన్న ఉద్దేశంతో మిమ్మల్ని సర్పంచ్గా గెలిపించారు. రాజకీయాలకు అతీతంగా పనిచేయవలసినటువంటి మీరు ఈనాడు ఏకపక్షంగా ఒక పార్టీల కనసాయిల్లో పనిచేస్తూ మీరు ఈ విధంగా చేయడము చాలా దురదృష్టకరమైన విషయము. రేపు శాంతియుతంగా రేపు కేటీఆర్ ఈ ప్రాంతాన్ని ఇక్కడ సందర్శించడానికి మహేశ్వరంలో ఉన్నది. మేమందరం కూడా సాయంత్రం వరకు మీరు ఫ్యూచర్ సిటీకి అనుకూలమా లేదా అని సబితా ఇంద్రారెడ్డి నేరుగా ప్రెస్ మీట్ పెట్టి ప్రకటించాలి. లేదంటే నల్ల జెండాలతో రేపు మేము నిరసన ప్రదర్శనకు పిలిపిస్తున్నాం. శాంతియుతంగా మేము ఒక గాంధీ మార్గంలో మేము మరి ఈ కార్యక్రమాన్ని తీసుకుంటాము. ఈ సాయంత్రం లోపల మీ సర్పంచులతో మీరు ప్రకటన చేపిస్తారా? మీరు దీనికి అనుకూలమా వ్యతిరేకమా అనేది మీరు బహిరంగంగా ప్రెస్ మీట్ పెట్టి ఈ రోజు నైట్ 9 గంటల లోపల మీరు ప్రకటన చేయాలి. ప్రకటన చేసి మీరు మహేశ్వరం అభివృద్ధిని అడ్డుకుంటున్నారా వద్దా, లేకపోతే ఫ్యూచర్ సిటీ ఎందుకు వద్దంటున్నారా అన్న విషయాన్ని కూడా మీరు ప్రెస్ మీట్ పెట్టి ప్రకటించాలని మేము డిమాండ్ చేస్తూ మేము త్వరలోనే కార్యాచరణ తీసుకుంటాము. ఈ మహేశ్వరము సిగిరిపురం ఇతర సర్పంచులు మధ్యన ఉండడం వల్లనే ఇలా మనసన్పల్లి ఉప్పుగడ్డ కానీ ఇప్పుడు ఉన్నటువంటి రామచంద్ర కూడా పేటాల ఇవన్నీ కూడా కొన్ని గ్రామాలను విలీనం చేయకుండా ఇప్పుడు గెజిట్ కూడా వచ్చింది. 17 తారీఖు నాడు రాష్ట్ర ప్రభుత్వం విడుదల చేసినటువంటి గెజిట్ లో దాదాపు 15 గ్రామాలను విలీనం చేశారు. కందుకూరు మండలంలో 11 గ్రామాలు, అటు పోతే యాచార మండలంలో 4 గ్రామాలు. మహేశ్వరం ఫ్యూచర్ సిటీకి ఒక హాఫ్ కిలోమీటర్ దూరంలో ఉంది. ఎక్కడి మండి గౌరెల్లి, ఎక్కడి మంతన్ గౌరెల్లి ఆ యాచారం మండలంలో గుట్టలలో ఉన్న ఊర్లను ఆ గ్రామాల సర్పంచుల గ్రామాల రాజకీయ నాయకులంతా కూడా మరి ప్రభుత్వం దృష్టికి తీసుకుపోయి ఫ్యూచర్ సిటీలో కలుపుకుంటుంటే ఇక్కడ ఉన్న నాయకులు మరి చార్మినార్ లో పాత బస్సులో కలుపుదాం అనుకుంటారా? కూడా ఇప్పుడు GHMC లో కలిసింది. అదే విధంగా ఇటు దాకా సిరిపురం దాకానే ఉంది. ఆడికెళ్ళి దీన్ని తీసుకుపోయి మరి పాత నగరంలో కలుపుకుంటారా? మరి ఈ మహేశ్వరంలో ఉన్నటువంటి సర్పంచులు మీరే నిర్ణయం తీసుకోవాలి. రాత్రి వరకు మీరు ఏ నిర్ణయంతో ఉన్నారు ఏదనేది ప్రకటించవలసిందిగా మేము డిమాండ్ చేస్తూ మేము త్వరలో ఒక కార్యాచరణ ప్రకటిస్తామని చేస్తాం.